އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން އުނގެނުމުގަ ތަކުރާރު ކުރެވޭ ބައިތަކާ ތަކުރާރު ކުރަންވީ ގޮތް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ތަކުރާރު ކުރެވޭ ބައިތައް. އެކެއް، އަކުރާއި ފިލި ތަކުރާރު ކުރުން. ދޭއް، ކަލިމަ ތަކުރާރު ކުރުން. ތިނެއް، އާޔަތް ތަކުރާރު ކުރުން. ހަތަރެއް، ސޫރަތް ތަކުރާރު ކުރުން. ފަހެއް، ފިލާވަޅު ތަކުރާރު ކުރުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ މި ބައިތައް ތަކުރާރު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ތަކުރާރު ކުރުމުގަ ދެ ގޮތެއް އޮވޭ. އެކެއް، އަވަސް ތަކުރާރުވުން. ދޭއް، ލަސް ތަކުރާރުވުން. އަވަސް ތަކުރާރުވުން. މީ ފެށުން އަވަސް ތަކުރާރުވުން. އުނގެނޭ މަރުޙަލާޔަށް ޚާއްޞަކުރާނީ ފެށުން އަވަސް ތަކުރާރުވުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ކިޔުމުގެ ތަމްރީނުތައް ބޭނުންކުރެވޭ ކަމުގަ ވާނަމަ، ޠަބީޢީ ގޮތުން އަވަސް ތަކުރާރުވުމެއް އަންނާނެ. އެހެންވީމަ، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔާގެން ޤުރުއާން ފިލާވަޅު ދަސްކުރުމަކީ އެންމެ ފުރިހަމަ، އެންމެ ރަނގަޅު ގޮތް. ލަސް ތަކުރާރުވުން. މީ ފެށުން ލަސް ތަކުރާރުވުން. އުނގެނޭ މަރުޙަލާޔަށް މިފަދަ ތަކުރާރުވުމެއް އެކަށީގެނެއް ނުވާނެ. އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ ޤުރުއާން ފިލާވަޅު ދަސްކުރުމުގަ ފިލާވަޅު ފެށިގެން ގޮސް ނިޔަލަށް ތަކުރާރުކޮށް މީހަކާއެކު ކިޔެވުމަކީ ފެށުން ލަސް ތަކުރާރުވުން އަންނަ ގޮތަށް ދަސްކުރާ ދަސްކުރުމެއް. އެގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ހުންނަނީ އެތައް ކަމެއް ދަސް ނުކުރެވި، ނުވަތަ ފަރިތަ ނުކުރެވި، ނުވަތަ އާދަ ނުކުރެވި. އެހެންވީމަ، އެގޮތަށް ޤުރުއާން ފިލާވަޅު ކިޔާދިނުމަކީ ރަނގަޅު ގޮތެއް ނޫން.